กงผักปังใส่จิ๊นส้มนี่นะ บอกเลยว่าเมนูนี่อย่างเด็ดอย่างเหมาะอย่างลำแต๊ๆ ครับ ใส่กำใหญ่ๆ เข้าไปนะ ถึงใจขนาดเลยนะครับ สวัสดีครับพ่อแม่พี่น้อง วันนี้ผมจะปาพี่น้องมาจัดเมนูลำๆ ของใครหลายๆ คนเลยนะครับ ก่อนที่ไปจัดเมนูลำๆ นี่นะ ไปหาวัตถุดิบในตู้เย็นของเฮากันก่อนเลยนะครับ ดีว่าวันนั้นผมแวะไปแอ่วระยองมานะครับ เปี้ยนผมก็แบ่งยอดผักปังหื้อหุงใหญ่ๆ เลยนะครับ แกงแต่ยอดอย่างเดียวเนี่ยก็คงบ่เปิงนะครับเนาะ ก็เลยบอกน้องสาวผมแวะซื้อดอกผักปังมาหื้อ สองถุง 40 บาทนี่นะ ได้อย่างนักเลยนะครับ นี่ผมจะแกงทั้งดอกและยอดของผักปังเลยนะครับ ได้วัตถุดิบมาเรียบร้อยแล้ว มาล้างความสะอาดกันก่อนเลย ยอดผักปังมันอาจจะจ้ำๆ อยู่หน่อยนึงนะครับ พอดีว่าผมไปใส่ใต้ช่องฟรีซนะครับ มันไปโดนความเย็นนะครับ ยอดมันก็เลยจ้ำอยู่หน่อยนึง ก็คงบ่เป็นหยังหรอกครับ หลังจากนั้นเฮาก็เอามาล้างทำความสะอาดกันก่อนเลย ทั้งยอดทั้งดอกพร้อมเดียวกันเลยนะครับ ไปโตยก็ใส่ไปโตยเลยนะครับเนาะ ผักปังนะจะลวกกับน้ำพริกกะลำเหมือนกันนะครับ แกงแบบนี้ก็เหมาะเหมือนกัน ก็ฮ้องจ้อผักปัง ผมนี่นะจะฮ้องแกงผักปังอย่างเดียวนะครับ ส่วนมากผักปังบ้านผมนี่นะจะแกงใส่จิ๊นส้มนะครับ ไม่ต้องแกงใส่จิ๊นส้มอย่างเดียวมันก็ ผักปังนี่นะมันจะมีเมือกของมันนะครับ เอาแกงใส่จิ๊นส้มนี่นะมันจะตัดกันนะครับ เจียพ่อแม่พี่น้องก็ลองไปแกงผ่อนะครับเนาะ บางคนนี่นะเขาจะใส่มะเขือส้มด้วยนะครับ แต่วันนี้ผมก็ใส่มะเขือส้มเหมือนกันครับ ใส่ลูกเดียวก็ปอเนาะ หลายบ่ดีนะครับ พอดีว่าจิ๊นส้มของผมอ่ะมันส้มอยู่แล้ว นักลงไปนี่นะเดี๋ยวมันจะกลายเป็นลุต้องอย่างเงี้ยเนาะ เวลาเฮากินแกงผักปังนี่นะมันจะขับถ่ายได้ง่ายอยู่แล้วมันก็ครับ เวลาใส่มะเขือส้มนักลงไปนี่นะจะกลายเป็นลุต้องอย่างนะครับเนาะ นี่นะมันเป็นยาระบายอยู่แล้วนะครับ เพราะเมือกของผักปังนี่นะมันจะไปเคลือบกระเพาะของเฮาด้วยนะครับเนาะ กินแล้วมีประโยชน์ต่อลำไส้แต๊ๆ เลยนะครับ หลังจากใส่จากเด็ดเสร็จเรียบร้อยแล้ว ผมจะมาล้างน้ำเปล่าแหมรอบนึงนะครับ ผักปังบ้านผมนี่นะส่วนมากนี่นะจะยากแค่สองอย่างแค่นะครับ มาแกงแล้วเอาไปลวกกับน้ำพริกแค่นั้นนะครับ นอกเหนือกว่านี้คอมเมนต์บอกผมเจียมนะครับ เวลาผมล้างผักนี่นะ ทำไมผมต้องชูผักขึ้นสูงๆ แบบนี้มันก็ครับ ที่ว่าผมกลัวผมติดมาด้วยนะครับเนาะ ที่ว่าผมจะห่อไปกินที่โรงงานด้วยนะครับ อยากให้มันดีๆ นะครับ บ่ใจ้ว่าผมติดไปนะ ขายหน้าเลยนะครับเนาะ ล้างผักปังเสร็จเรียบร้อยแล้ว ผมก็สั่งน้องสาวผมซื้อแหนมมา 60 บาทนะครับ ห่อละ 10 บาทนะครับ เสียท่าอย่างเดียวครับ บ่มีหนัง ผมแบบนี้มีแต่จิ๊นอย่างเดียวเลยนะครับ นี่นะกำลังส้มพอดีเลยนะครับเนาะ ลงไปเลยนะครับ หกเจ็ดห่อนี่นะ บอกเลยว่ายังเหมาะ ผักปังวันนี้บ่ได้เน้นผักปังนะครับ จิ๊นส้มอย่างเดียวเลย แล้วก็มาตำน้ำพริกกันก่อนว่ามีหยังบ่ใจ้ ไคร้หอมขาวหอมแดงแล้วก็พริกสดนะครับ นั่นจะตำให้มันเหลวๆ ประมาณนี้เลย ใส่ปลาห่าลงไป ใส่ปลาห่าลงไปแล้วก็ตำให้มันเหลวๆ ประมาณนี้นะครับ เริ่มเดือดเรียบร้อย ตักน้ำพริกแกงลงไป ขาดบ่ได้ก็คือน้ำล้างครก น้ำพริกแกงลงไปเรียบร้อยแล้วก็คนให้น้ำพริกแกงมาแตกตัวกันก่อน ทีนี้มาปรุงรสชาติตามใจชอบกันก่อนนะครับ ว่ามีหยังบ่ใจ้ เกลือชูรสดีสามสหายของเหมือนเดิม หลังจากใส่เครื่องปรุงลงไปเรียบร้อยแล้ว เข้ากันอยู่หน่อยหนึ่งครับ หลังจากนั้นก็มาตักปกตักฟองขว้างกันก่อน หลังจากตักปกตักฟองขว้างเรียบร้อยแล้ว มาใส่ผักปังของเฮาลงไปเลยนะครับ วันนี้แกงทั้งยอดทั้งดอกบอกเลยว่ายังเหมาะ เป็นจะใด จากใส่ผักปังลงไปเรียบร้อยก็คนให้ผักมันยุ่มมันยอบกันก่อน หลังจากผักปังเริ่มยุบเรียบร้อยแล้ว มาใส่มะเขือส้มลงไปอย่างน้อยหนึ่งนะครับ หลังจากนั้นจะใส่จิ๊นส้มลงไปเลยนะครับ ใส่จิ๊นส้มลงไปเรียบร้อยก็กดๆๆ ให้มันแตกตัวอย่างน้อยหนึ่งนะ กดนี่นะมันจะเป็นชิ้นเป็นนั้น มันบ่ลำนะครับ นอกจากอันนะ เรียกว่าเมนูแกงผักปังใส่จิ๊นส้มวันนี้นะ บอกเลยว่าอย่างเด็ด ผมจะใส่ลูกโดดจี่ลงไปอย่างน้อยหนึ่งนะครับ บอกเลยว่าอย่างเหมาะความเผ็ดนี่นะ อันแกงผักปังก็ประมาณนี้เลยนะครับ พี่น้องก็ลองไปยำไปแปงผ่อเด้อ เมนูนี่นะอย่างเด็ดเลยนะครับ ตอนสมัยเป็นละอ่อนนี่นะ ผมบ่มักขนาดนะครับ แกงผักปังนี่นะ แม่ผมแกงหื้อแต่ละครั้งนี่นะ ผมใค่ไห้ใค่ฮ้องขนาดแล้วครับ แกงผักปังนี่นะ บ่ชอบเลย ปังนี่นะมันมีเมือกนะครับ บ่ลำเลยนะครับ บ่มักเลย บ่กินเลยนะครับ มาทำงานชลบุรีใค่นั่นนะครับเนาะ กับข้าวบ้านๆ กับข้าวเม็งๆ นี่นะ ผมอยากกินทุกเมนูเลยนะครับ แกงผักปังสำหรับตัวผมนี่นะ มันจะออกส้มๆ อย่างน้อยหนึ่งนะครับ นี่นะมันจะตัดความเมือกของผักปังนะครับ อยู่ที่คนชอบคนมักของแต่ละคนตัวย ก็บ่ชอบส้มก็บ่เป็นหยังครับเนาะ ส้มเนาะ แกงผักปังนี่นะ มันต้องกินตอนฮ้อนๆ นะครับ ถึงมันจะเหมาะ ฮ้อนๆ ตอนส้มๆ นี่นะ บอกเลยว่าสุดยอดตอนนั้น ชลบุรีเนี่ยก็หากินยากเหมือนกันครับ ผักปังนี่นะ เมินนานจะมาขายเตื้อ บ้านเฮานี่นะจะปลูกกินเองกันเลยนะครับ ปังผักม่อนไก่ผักแซวนี่นะ เป็นผักริมรั้วเลยนะครับเนาะ บ้านผมนี่นะแทบจะบ่ได้ซื้อเลยครับ ผักปังแบบนี้ เอาตึงนั้นนะครับ แกงผักปังแบบนี้แล้ว คิดถึงแกงผักม่อนไก่เลยนะครับ บางบ้านก็ฮ้องผักม่อนหมูนะครับ แต่บ้านผมนี่นะฮ้องผักม่อนไก่ ใส่ไข่ไก่แหมกำนะ บอกเลยว่าอย่างเหมาะ